너무 과도하게 피부를 빡빡 문지르시거나 거품이 많이 발생하는 세안제를 사용하실 경우 일시적으로 상쾌한 기분이 들지만 거품을 만드는 데 필요한 설페이트 같은 합성 계면활성제가 과도하게 사용하거나 적절하게 헹궈지지 않아 피부에 남아있게 되면 피부 건강에 꼭 필요한 피부 장벽이 손상을 받을 수 있습니다. 피부 장벽이 손상이 되면 피부가 건조하게 되고 각질이 악화됩니다. 피부 트러블이 잘 발생하는 민감한 피부로 바뀔 수 있기 때문에 주의가 필요합니다.